బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం మంగళవారం ఉదయానికి వాయుగుండంగా సాయంత్రానికి తీవ్ర వాయుగుండంగా బలపడిన విషయం తెలిసిందే. ఇక బుధవారం ఉదయానికి తుఫానుగా మారింది. తుఫానును దానా అని వాతావరణ కేంద్ర అధికారి KVS శ్రీనివాస్ తెలిపారు. దానా ప్రభావంతో ఏపీ, ఒడిశా, పశ్చిమ బెంగాల్, తమిళనాడు రాష్ట్రాల్లోని పలు ప్రాంతాల్లో భారీ నుంచి అతి వర్షాలు కురనున్నాయని, గురువారం తెల్లవారుజామున తీవ్ర తుఫానుగా రూపాంతరం చెందొచ్చని, గురువారం అర్ధరాత్రి తర్వాత ఒడిశాలోని పూరి, పశ్చిమ బెంగాల్లోని సాగర్ ద్వీపం మధ్యలో తీరం దాటొచ్చని వాతావరణ శాఖ అధికారులు తెలిపారు. తూర్పు మధ్య బంగాళాఖాతంలో ఏర్పడిన వాయుగుండం అది ఈరోజు ఉదయానికి మరింతగా బలపడి అది తూర్పు మధ్య బంగాళాఖాతంలో తుఫానుగా కేంద్రీకృతమైంది. దానిని దానా తుఫానుగా నామకరణం చేయడం జరిగింది. అదైతే ప్రస్తుతం అయితే ఈరోజు ఉదయానికి ఒరిస్సాలో ఉన్నటువంటి పరదీప్కి ఆగ్నేయంగా 520 కిలోమీటర్స్ దూరంలోను, అలాగే వెస్ట్ బెంగాల్ ఉన్నటువంటి సాగర్ ఐలాండ్స్కి దక్షిణ ఆగ్నేయంగా 600 కిలోమీటర్స్ దూరంలోనూ కేంద్రీకృతమైంది. అది క్రమేపీ అది నార్త్ వెస్ట్ డైరెక్షన్ అంటే వాయు దిశగా వెళుతూ రేపటికి మరింతగా ఇంటెన్సిఫై అవుతూ సివియర్ సైక్లోన్ స్టార్మ్గా మారే అవకాశం ఉన్నట్టుగా మనం అయితే ప్రెడిక్ట్ చేస్తున్నాం. అది రేపు రాత్రి అంటే 24th నైట్ నుంచి 25th మార్నింగ్ లోపల ఇటు నార్త్ ఒరిస్సా అండ్ వెస్ట్ బెంగాల్ తీరంలో ఉన్నటువంటి పూరి మరియు సాగర్ ఐలాండ్స్ మధ్యన భీతర్ కనిక అండ్ ధమ్రా ఈ ప్రాంతాల దగ్గర తీరాన్ని సివియర్ సైక్లోనిక్ స్టార్మ్గా క్రాస్ అయ్యే అవకాశం ఉన్నట్టుగా మనం ప్రెడిక్ట్ చేస్తున్నాం. ఆ సమయంలో ఈ పూరి మరియు సాగర్ ఐలాండ్స్ మధ్య ఉన్నటువంటి విండ్ స్పీడ్స్ దే ఆర్ లైక్లీ టు రీచ్ 100 to 110 km/h. ఇవి మోస్ట్లీ దీని యొక్క ప్రభావం మ్యాక్సిమం ఒరిస్సా అండ్ వెస్ట్ బెంగాల్ ఈ రాష్ట్రాలకైతే దీనికైతే ఎక్కువగా ఉంటుంది. మన వరకు చూసుకుంటే ఒక మోడరేట్ ఎఫెక్ట్ అయితే కనిపిస్తుంది. మన తీరం వెంబడి కూడా ఈ రోజు నుంచి కూడా ఉత్తరాంధ్ర వరకు కూడా అలాంగ్ అండ్ ఆఫ్ నార్త్ కోస్టల్ ఆంధ్రప్రదేశ్ బలమైన ఎదురుగాలులు అయితే కమెంట్స్ అవుతున్నాయి. ఇవి ఈ గంటకి 35 నుంచి 45 కిలోమీటర్స్ వరకు గ్రాడ్యువల్గా ఇవి కొంచెం ఒక మాస్ వరకు ఇంక్రీజ్ అయ్యే ఛాన్సెస్ ఉన్నాయి. అలాగే నెక్స్ట్ సీ కండిషన్ కూడా ఓవర్ ది వెస్ట్ సెంట్రల్ బెంగాల్ కూడా రఫ్నెస్ కూడా గ్రాడ్యువల్గా ఇంక్రీజ్ అవుతుంటుంది. యాజ్ ద సిస్టమ్ ఈజ్ కమింగ్ క్లోజర్, ఇది ఇంకొంచెం ఫర్దర్గా వస్తుంది కదా. అంచేత ఈ నేపథ్యంలో మన ఉత్తరాంధ్ర ఉన్న మత్స్యకారులందరూ కూడా వేటకు వెళ్ళొద్దని చెప్తున్నాం. నెక్స్ట్ మన రాష్ట్రం నౌకాశ్రయాలందరికీ కూడా డిస్టెంట్ వార్నింగ్ సిగ్నల్ నెంబర్ 2 అంటే 2వ నెంబర్ ప్రమాద హెచ్చరికను అందరికీ ఎగరవలసిందిగా అయితే చెప్పడం జరిగింది. రైన్ఫాల్ వరకు చూసుకుంటే ఈ నెక్స్ట్ కమింగ్ 1 to 2 days వరకు అంటే ఇవాళ రేపు కూడా ఉరుములతో కూడా అక్కడక్కడ కానీ 1-2 చోట్ల కానీ వచ్చే ఛాన్సెస్ అయితే ఉన్నాయి. 25th మటుకి ఉత్తరాంధ్రలో అయితే కొన్ని చోట్ల ఉరుములతో కూడిన జల్లులు 1-2 చోట్ల భారీ వర్ష సూచన కూడా మనం అయితే ఇస్తున్నాం. ముఖ్యంగా ఎక్స్ట్రీమ్ నార్థరన్ డిస్ట్రిక్ట్స్ ఆఫ్ నార్త్ కోస్టల్ ఆంధ్రప్రదేశ్ అంటే ఇవి పార్వతీపురం, విజయనగరం, శ్రీకాకుళం ఈ జిల్లాలకైతే అట్ 1 or 2 ప్లేసెస్లో భారీ వర్ష సూచన అయితే 25th ఉండే అవకాశం ఉన్నట్టుగా మనం ఫోర్కాస్ట్ ఇస్తున్నాం. దట్స్ ఎనఫ్. ఓకే, థ్యాంక్ యూ.